Don to mai na voi na ta na kan program se som tu nin suai theng tu lal pa tu pakinom ro se sam number som ni pan hi a la ram tu lal pa ta ania nam tin chung ro rel tu ani si a ati a ram nam lal pa ta kan ni a kan chung ro rel tu tu pathia la ni voi ne min suai theng tu zobile min suai theng tu tulal pa ani ti kan sia koi mo me diamond zobile se si kwa diamond zobile kum som rok na mang tu ra don kal zong zong te ama sain organizing committee hingin ti bai bu teo ni organizing secretary kan so mga kan tuk rem tele kan hun phan dan tur kan ngai sa don nia organizing sự phi lo so mong tu se si wa kun som ru diamond jubilee yen na program lom na ni sam atang in kan tala pathian suoi na chang in voi ni hian kan mang chun zom theya alom the ani voin session tu kin si na tang in e kan tan to a jubili in hon le lung phun hon na kun kan mang to a tu na hian session ni na kan tan le do na kan program ta ni chu he tiang hi ani me joy du ten ter me ni puka to organizing committee member vc tezer an ya kun ser min man sak tu tu upa bi nang lian thanga in me se tir na le in lom na secretary he na tu in ten ngai ta pok anga tumi zo wa brands oma zaipol wi ten ngai ta don bok ani tumi zo wa chuan jubili dar vua na hun kan mang anga jumi zoa uak tu puram than moi ne na changin tu soi kan ngai ka anga solo mariam ne la mangi savini preview kunang biak liana champai savini dancer upalang nge kue sai lo lal chung kwa lal tu le fa te ne da pang juan khu soi kulal cham liana bi kwa ta ngai zol solo ku thang mua khu soi kulang liana ex vcp in item he branch mgp stu le wen me thang te kan bi si don bok ani chung chu program in sia ti thi an ya hun se in ban sak tu tu u ba bi nang lien thang a lo so ma u voi na hian ni dum tak mai ni ro pui en ti lai ma kan ton ngai lo kan pa thian min min te a alo mon he mai a he hun pui mo tak mai he chan go ro pui tak chel tu ra kan pathian le kan organizing committee tak na min ruan na yang hin lung takin lom thu ka soe ni le he jubili mang tu ra kei ni amun nga tu te le he khua le tui khua la engi mo le ka jiam na wang te sum don na eile in zon na wang te om trin he hun mang tura lo ho jong jong te le ai zo langa min wok tu te jong jong te le khu trin om atunga lo ko jong jong te in chunga kala li su christ pa ngin ti bai ka buk chu ani pathian tu
ที่กระดวนตัวงามรอชูหุ่นที่ต้อยเตะอามันกันตุ้มงอมุนทุ่มลายกระริ่งรวยยังอารมณ์หลังจากเมื่อจะเตียนเจลินลงไอ้ทางโอมูเซียเล่ขบูปทุ่มนั่นเล็กติกาสบุ้งสมนีเล่ปังอานะจางสมอัตังอินลงไอ้ทางอีล่ะทิ้งคุ้มสมงานจูอินลมงอรำชุมทรงสงะจุดตอมทรงทรงเทเรนะจะเล่นถูอินฟวงถูเรนอินตังจุบิลีอันนี้อังอ่ะไม่ตินินมานีตังง่ายอินตาเลอังอ่ะไม่ตินินมานีอินชุมทุรุชวะอินอมเลอังอ่ะจุมิคุมสมงานจูอินตังจุบิลีอันนี้อังอ่ะเอ็นมาอินจีลบังอ่ะที่อันนี้มุนดังนี้สมัยนั้นเลยครับผู้ประคันนะบุ้งสรีจางสมปณิทูจุดจวนสมัยละจวนลุงอัลลาห์นิสเปเลเซนิการะการะจวนอับุนะไอเลจันฮีลังปันมินอมพุยนิตินอามิงาจวนเอเบนเอซาร์อัฟวะประคันเลยกันเชียร์เงินเฮนยาบุ้งเรียดจางสมถูวัยนี้ฮีกันเล่าป่าตาหน้ามีเทียงหิมันฮีลุงอายินอมสูเล่าป่าจงอ๋อลมจูอินจักนะอันสีอาอติอาอธุกันเชียร์อาเต้ลมนั่นเลยจุบลีไปมัวนักง่ายขาเสสีกว่าอินคุมสมรุกไม่มิดลบะกว่ากันดินชูกังเจลเอาไว้นี้ตัวนี้คุมสมรุกนะอันนี้อ่ะมูเซียเลขาบูดานบูปฐุมนั่นเลยเวทีก้าวเสกันหมู่จูบิลีอมจิอาจูเบราปักกี้คุมทีนันนี้อ่ะเฮียฮิอันไอ้ทีร์เลอัตุมาจูจะเล่นนะทีเต้เล่นนะทีเต้โจนั่นเลยลมนั่นเลยริมนะอินริมนะติดหีอโคเดอร์อันนี้เฮงุนลายเฮียนจุบิลียนมันเฮียนเดรามปกีอันหามรวยรวยอ่ะจุ่มจวนไอ้ที่เละจู่เลยบ้าซงซงอันง่ายดำเทรนอัตโตเลจวนฤทธิ์นาบังรังสัลโตขาอัตันเล่เล่เทนตัวรินกลั่นนะซุ่มอันถอกของเชนอัตโตเลจวนบอยตานะอันเล่ตะโกขาอันชัวจะเล่เล่ทรีนอัตโตเลจวนอินทราตูปอยน์อินง่ายขาอาจังเล่ทรีนอันนี้ชุดเตียงจูจูบิลีอันนี้อ่ะอินเหตุการณ์ตุปุยบันรักกันหมู่ขามินช่วยตูจุลปานีตีการคุยนะเหตุนัดทุปุยกันมันโลเทโลมินช่วยตัวตันนี่ดังเอโมตูดังเอโมมาเบลตูร์เสียสิ่งเห็นกันในโลกจู่วางอินสมเวลคานฟิลิสเตียนมีเทียนเหลายคานลัลปาจวนจังนั้นมินเปียลัลปาจวนมินช่วยตูอันนี้ตีอินลุงอภุนันนี่เกินี่พอยมินช่วยตูจู่ลัลปานี่ตีกันช่วยเรื่องนั้นลุงกันพูนนะเอลพอยนี่ลมนั่นนี่อันนี้อ่ะอิสราเอลฟาดปกติดันทัวจู่นั้นลุงอันครับจู่ส่วนนี้อเมรอจูเนมิอาคานกลับต่อสู้วันนี้ลัลปาอินลมนั่งจุ่มจังนั้นเสียทีนี้เกินี้วันน่าทั้งทารวันนี้กันเฮหุ่นนิลิมงตักมังเทียมินช่วยตู่จุลลปานี้ตีกันปมจัดที่กันวันนี้นั่นนี่กันพิเลปุตโปขวารใบวายตะกินอมมุนอินเบนเดลนัตูร์อันไหนไม่ลงอันว่าบ่ายเนี่ยเฮลัยมุนอ่ะเฮจางอ่ะเฮลัยมุนนวลตะกะลัลปันมินดาคุ้มสมรุกเจนตุรินตุนายันลัลปาสวยนักันจังนี่อธุกันเชียบเตเลกันสวยตักเตลัลปันมันนิสมสกโรเซปะเทียนมาโกนีตรงใจลัลปาเจวามินสวยตุกงเอ็นกิมามินเอ็นกุลาจักนามินเตตุเฮหุนมังตูระกันอินบัวไซนะจิรังสังเต
เฮงซังสงไงเซนดารินกันที่เที่ยวก็เฮดายมันจุบลีมังตูร์มากันลักชูเมนนั่นเองนินที่รอดินสักก็วัยนี้เฮียนาราดวมตั้งนางมามาสมัยขมัยนะอาการกันตัวนับวันล้มตูกันร้องเสียลลปามุนซังสงไงตรงกันกัลฟอมาอันหุ่นงักที่พ่อเอ็นลิมตะกินเฮาหุ่นกันหาเวลังอินกันเซนตาหัวราละตุงาลูกเอาที่พ่อเอ็นลิมตะกินเฮาหุ่นมังตูรินอันลูกเชงอตุนนายเอ็นลิมตะกินกันหังกาอันิมินช่วยตูเจวะอันนี้จะทำไงลูกตูจวนมินช่วยฮาร์สันน้ำลินโปรแกรมกันดวนต่อเตฟเฟลฟายตะกันมังเทตูรินตุนนายเอ็นกันอินตัวใส่เมกันิเฮกันหุ่นพ่อฮีลลปาตูนาโปรแกรมว่ากันเชียร์ชัวตาเล่กันไงทักทักต่อเตะดวงตะกันที่เทินตัวริลเล่ลลปากันพีเล่ปูมินซาตูเตะอัจฉริยมินช่วยต้อนรับงูซังเตะลลปาเฮจูบิลิอาเฮนอินเรมเนเตอินหงายเนเตดิกเนเตเฟลเนเตกันช่วยนุเล่เทินตัวริลเล่เฮรามี politics in mintua ma politics abanga mani portan root do na banga real room ai to na diklo kan nei jong jong te po he ju believe hurlo mong ka ka kan pai chua thein to rin le hin lung thar ngai to na dik fel na ju believe lo mong ka zale na dar ri kan sia da nga ju zale na dar ri hoya he khole tui ลิลูรัวตะเลหิมตะกันนเทนตัวเล่กูสันสวยตูเตเลกูสันมีปุ๋ยเตขดลางสวยตูเล่ขมีปุ๋ยจงจงเตอินลูรัวละอินปุ่มขะตาเฮจูบิลีกันมันตัวกันกะเฮาเดียวเดียวเทนตัวระอีสระเฮาเดียวมันมีสวยเสียตัวเรนกันแล้วไปสู่คริสต์มิ่งกันรดีเล่อเมนวันนี้ตัวนั้นจวนอินเนอร์เชียติร์นั่นแหละลมนะคุณกันฟังตัวละกันโอเคนะจิงเซอร์ตารีลูกสาวเดวุเจมินฮัลโหลเนี่ยมาสายอินเนอร์เชียติร์นะอันนี้มาสางะปูรัมทันโมยะลายปุยตังทำไมเราดิ้งเสละโอ้โหเนี่ยคุณเราจำเรียนอะอิเล็กทริกเวนไอโซลโอ้โหเนี่ยปุ่งอุลจำเราอะเจนเนอร์สเกตรีเอ็มเอ็นเอฟเจนเนอร์เฮดควอเตอร์สโอ้โหเนี่ยคุณเราขันซังอะจีเอสเอ็มเอ็นเอฟเจนเนอร์เฮดควอเตอร์สคุบีเราดูมะสเกตรีเอ็มเอ็นเอฟเจนเนอร์เฮดควอเตอร์สคุเอชเราดิ้งเรียนอะJoint Secretary, MNF General Headquarters. Lal Chung Kua, Atanga, Vaini, Ronman, Min, Ronman, Pui, Thay, Tu, Te, Song, Song, Kha, Phong, Ayin, Kan Chuan Mun, Atangin, Lau, Ting, Ang. Hello, Ome. Organizing Committee, Song, Song, Kha, Ayin, Ding, Tang.โอ้โหเนี่ยคุณนังเบียร์เกลียดอ่ะอันนี้สกินี่มีพรีวิวสักตัวละจำพายแล้วมันกันจานเนี่ยพงไอ้ยินโหลดดิ้งเสร็จละคุณเห็นโอมาจังอาดีซีโหลดเตลเทย์ซงซงไปเนี่ยโหลดเกาเทย์เตะการชวนคุณนั่งจังอินโหลดดิ้งเลยละการนุ่มชวนโอ้อัลโหลโอ้เนี่ยไอ้โจอาตมาเหรุนมังตัวโลกาส่งโลโลโอเคส่งส่งเตะการชวนมุนตะนินดิ้งแตงเอ๊ะใครการดิ้งจักเดิมเลยมันนี่อ๋ออ๋อผมตกเก้ดิ้งจำพายตัวโลกาเตะกันโนเอ็มโอส่วนซาลำเพคานโดนเทงต่อเอ็มโอวิ่งเวลาโลเทนเบย์เซียนยาคุณอันโนละเทนรีโลเตปอกอันนี้ยังไงเทหุ่นมังตุระ
มินไงคอยหมอสักะเฮวุนฮุกะมังตูราโลคอลซงซงเตมินตอมพูเตซงซงเตออร์แกไนซิ่งคอมมิตี้อินเชไบกันบุเจวานามามินซิยัมตูมินดินตูกันปะเทียนเทเรงจงอินเฮลอาฮิมินลงไอทากสักดอนเนียคุณสงฆ์ขัดยาสิ้นน้อยกับเด็ก
ไม่ใจโตเต็มอารมณ์ทุกสิ่งจูบิลิดาร์วักนักหุ่นจันทร์ฟังตัวละคณะสังเกตเลยนั่นออกรายจิ้งเสียงตะรีนั่นเราคอยช่วยสักกันละเสียงตะรีกันเจียตุรู้สมตะหุ่นเลยโอเล่ในภาคต่างชาติตัวนายนจูบิลิดาร์วักนักหุ่นทันมังโดนอังอาสารตะขาดคงไอ้ก็เป็นเทตายเฮียนนี่ปะครับข้าหลงจิ้งจีกุละข้าลายข้าหนึ่งหลงจิ้งจีบกุลังอินอาจารย์เนี่ยจูบิลิตาเป็นพวกสักตู่ตู่จูเฮียนมีเตหีอันนี้โดนนี่กุรังทันมวยอวบตู่กุลาจามเลียนอวบตู่ปิติงสมานีอันนี้ฮีตัวน่ะสิสิคัวละทำลายสิงห์อุปเปอร์อันนี้อุปดัมเสียนทั้งอ่ะปีนี้ปีนี้กุ้งกามะกุ้งกามพ่อฮีมีป่าอุปเปอร์อันนี้ละทำลายสิงห์คุณังตายาอุปดายงินาปีนี้ยังฟุ้งอีจวนกุบิสงพ่อจามะปีกินนี้งี้ปุนอกดาละกูได้เรียนนะทีม BCP ลงนี่ต่อเต้ผู้การผู้ป่าผู้สามก้าป่าผู้หลังเรียนนะผู้ด่างูทั้งอ่ะเต้เวียนเกด่าละเต้อันเดียงอ่ะทีมผู้ป่ากันขันชัวร์สิ่งไอเฮียนเอผู้ชายตรงอ่ะผู้ดินทั้งอ่ะเต้อันนี้บอกตอนอันนี้เอามาสับเปลี่ยนมีปากคาดินวอยทุ่มเจ้าอันโบดอนข้าข้ากันอาศัยตะการมีโลกายจักเจ้าเราอินทร์ช้างเอโอผู้รำทันโมยอ่ะมีเหล่าซ้อมังอุ้มอันนี้ดอตาปิติงสมานีตินทั้งอ่ะ
Putin khanga dota kubi song kha jama kubi song kha da jama dota yan pikim ningi Pikim ni tatayan punok dala. Punok dala tota. Udai liana. Udai liana dota. Bukan bupa. XVCP. Udah ngau tanga XDCP O DCP di mana itu? Puan ke dala XDCP? Puzam kapa? ตูเต้ตันพี่เลยตูเต้ตันนู่นเลยป้าเต้มีวัวตูเต้ตันเอ็กซ์วีซีพีเต้อินดัมขัวเซซิล่าเซซิขัวเลยตุยตันมังสอมนะลุงนี่เลี้ยงลุงอู้ที่เฮกันตูทุสานี่เอ้โอเลตุนัดสุราทุสวยนะคุณกันทั้งตัวละวัวตูปูรำทันโมยอ่ะลายตุยตังอินุสอมอู้ Ayo sama Tehun Mangtura dan Homi Sarui Kuasam Yenale Ayo kuat sama dan kuat itu lokal teh dan kuat sama lokal teh le Moina Hun Sermenhan Sabtu ก็ต้องเรียนทั้งหมดเต้ก็บีนต้องเรียนทั้งหมดเต้เต้เราชงกว่าบุลเฟตเราตั้งเต้เลยต้องเรียนทั้งหมดเราเก้าสองสองเต้เลยก็ต้องทั้งหมดเต้เลยเช่นเจ้าเต้เลยมุนดังทั้งหมดไอ้ตัวตั้งเต้เอ้หุ่นปุ๋ยมังตัวเราเก้าสองสองเต้เชื่อชินกุมสมรุตอันตินนะไดมอนด์จูบิลี คุณอาเฮียนจีบายไดมอนด์จูบิลี่จีบายกระบอกเจ้าหนึ่งเวลาเฮียนสวยตัวตั้งแต่ออกมาเซ่ตั้งแต่กันสวยหลวงอ่ะเอ้หุ่นคุ้มสมรุปเสียสีขัวประเทศนี้มีฝอยเช่นนะวางเงี้ยหลงมุมกติอ่ะก็หลงปุยเจ้าวะ
ดูสำนักโอกาสานจงเสียสีที่กันเชื่อตั้งเงินตุนมาชวนเอาโคดินดอนจะปกันเชียร์กุมสมรุปมลมาคานเฮเสียสีคว้าเหล่าดินะตูเลฟ้าเตะเจนนัทลาบตูราเหล่าดินตูเตะกันปีเลปูข้อสาตูจะเข้าไปนะเห็นจีใบกระปุกันจานะจีใบกระปุกันอันไงตัวน่ะเราฟีเมย์มาอันไงตัวน่ะเราช้าเลเซนจะอุจังอินเฮลายาเฮียนโคตรดังดีนังไงนี่ทีนคุณเราก็เสียตูวินคุณตูเตะให้เราที่โลกินคว้าอันเราสาตาชุดอาชวนกันไงครับถ้ากันเชื่อถ้ากันอินเฮลายพ่อเราดินเทระตูราเลยสินลลกูฟังกูเลสไซโลอินามังไงตักเล่ดวดตักะโอเปร่าโอมาลูฟัลเตฮีอโลมมกติยาอตูเลฟ้าตูนัลดัมเตจุงอาปกลอมทูกสอินไซโลลลเตคาอันปุยจิงเอมาพวกเราตีเต้นมาไงทีนะอันพุ่มอันพวกเราตีเต้นอันเป็นเจ้าเอ็มเอ็มอ่ะซึ่งชูไม่นิโรยินมีดังเต้นมาสมน่าดีตัวรินอันหุ่นลายน่าน่าสักอันลูกทีนะกับผู้พ่อที่ใส่เราละละนี่เบียผู้ดักความร่างอ่ะละละอันหุ่นลายชวนไปทิมตุนลายอ่ะมีทีมกันตีที่ตุนมาชวนนินอันไงถือเลยวะพวกจังเดินหมดชั่วก็บริษัทเด็กอันไงถือเลยวะคนฉันขัดเล่าเดินอันไงถือเลยวะมีทีมกันดูเลยวะพวกจังเดินหมดชั่วชินมาเสกับผู้ข้าทางมีทีมโหกับพวกหวานโดดเล่าอาหนุ่มสมนุ่งอโลหุมาพวกเอาที่ชินทุกทุกไงตัวชินนะพี่เลยพูดเถอะประเทียนจีประเทียนมีเถอะถ้าเรามีเถอะอันเราพูมาเอ็งกินหัวมาอันตาอันเราอีกเป็นนะประเทียนชวนเราโอ้ยนะเฮคุณเราก็เจอละอันตู้เลยอันฟาดเถียนอันมาลสมนักอันเราดงอันนี้ดีก็ไงตัวช็อคเวลาพ่อเฮียนเลเซนเลลกูฟังกูลาตูเลฟ้าจะพอเห็นมาสอนนั้นดงเจ้าก็ยิงประดุสบกอันนี้ชวนให้เสด็จสีกันแล้วก็ชวนเสด็จสีจันจินเจ้ากันสวยงามอะตุนตุมาชวนกระดิลรู้ว่ารอชวนเฮกุมสมรุปไดมอนด์ซูบิลีกันล้มนั่นนี่อะให้รอชวนกระดิลรู้กินเหล่าพบไหมกันลิมเล่ลมนั่นนี่อ่ะเฮเสียสีเล่โคตรเซเบียตานะกันร่างกายปุยเอ็มกันดำลงนี้ขวากันปั้นดอกโตทัตักมินซ้นสักบางยันกระเรียลรู้กิมลงก็ลมกิมลงที่ตายละที่ตายสุรการมาสายดำโดยนักตักนี้สักสังเดกะดังตัวผัวตัดเตะตูน่าเฮียนมีสักโตสักโตเจ็บตัวชุดเตียงชวนไฮไลท์กันดำโดยนี่ที่คุยสีตัวมินนักสัตว์กินมาลาเมกไลน์สุรการอินทาเจ้าวะทาร์สัตว์กับดักตัวกันส่วนสุรการมาสาปุ่นหาร์สัตว์กับดาตอร์มิเป็กูมาทาระนี่แหละชาวโบราณไปคุณสมตะกามิลักวัวสักหีอันนั้นเอง
เซบิลีฮาวซาโปเซซีบิงโปกันลำริจิงเกียวนี่ดาตอร์ซังรัวลมิโซรามันโอมาเอกาติงเอเซซีมีครับชิมโตปะตุยฟางอะไรฮะมินดาสักเตียนต่างไอ้เทียมเราเนี่ยกันชีมิสอร์ซาอุมตะกินสวยตัวโอ้พ่อยสันเดียลพ่อโอ้พ่อยสันนั่งเป็นโดนเราเจ้ามินติดเราเจ้าวะเฮ็ดยังอาทิลันติดเราเฮ็ดพ่อยก็ติดพบมาอามาโรจูกันลงห้าเดียวเฮ็ดยังอะด็อกเตอร์ทัตักจุกันเลยตัวกันง่ายที่นาร์สเตปโปจากนิสเซนเตปโปคุยสุยตะกันในคนเตปโปและเท่งังช่วยมีจุดชวนกันลงหาเดี๋ยวรอจุงง่ายตัวนั่นเองกันเฮลส์มินิสเตอร์กรีนคุยพ่อเองเขียงละวะเขียวมาตียะฟิลจินจางเราเขาก็ละวะเฮ้ตอนหัวเรามาจังงานวันพุธอัพคาลูไซน์แบบไม่นี่อันเสียงเพจวนเฟลโลช่วงบางจนให้ไล่ดักตัวรนทุรมะถีค่ะให้ไล่รนขจียงอันนี้ดีค่ะอันหลังเนี่ยวันนี้เฮียนช่วยกันเจ็บเจลดูถามอันนี้เฮ้กันลงอมนั่นเองอ่ะกันเรื่องรู้ว่าอากิมโลวางินเดียวดูกันนี่นะมาการเรื่องรู้อารมณ์กิมโลวางินดูจุกันสวยเดียวดูพร้อมมันนี่ตอนนี้ชักตากันกันนาร์สเต้น้าวในยันโจลบกเสียตัวนายยันโคตรเรดินดำโดยนโคลนี่ดำโดยนคนโตนะดาวตัวโบสุดโตนะโฟร์เกตินาเอ็นโฟล์ผมชุนกันนี่กันช่วงสุรการพ่อฮีนั่นสักินกันนอร์ตัตาร์โดนด็อกเตอร์กันนี่เลยเท่าไหร่เป็นตัวเรียนเท่ากันสอดโดนตีค่ะกันสวยเดียวดูบอกอันนี้ทินนาร์เทปโปตูนะเฮติอันนี่เราเรียกว่าไม่เฮติกเราก็ตีอะนาร์สมินเป็กมาตูนะอมน้าวเนสโอลชูฮิอันฟอร์เกตเรียกว่าตีน่าดังโดยเอ็นโคลฟุอาเรมจังเทโลวาดิกเทโลวาจูวางินนาร์สประคัตตาลิจูเอเมเลฟันนิกรอนโรยดอนคุยนายบอกนาวในตัวเต้นาวไปเต้านั่นที่เงี้ยโฟร์เกตินเตียนั่นที่เงี้ยเราเอ็นตัวอัดติดตัวหลังชวนเราตะพังเราพอดูละเซซีจูมีโจรำเล่ก็เวลพอยเซซีมีเงินเซฟต์ต่อที่หลาร์เดียวต่อนี่ที่ข้าพเจ้าดูปฏิญญาการเสด็จเลยทุกการชลายเตจิรลายเตปนองบกหุ่นดังอาปกสวยเทียนเสียสีเหียนดังลำนั้นในทุกฮารุสตักจุกินฟ้าเตอินตูเตเลขาอินจุติพรามพรามหิอโลมกติเฮฮีโลติเจรูตันโลละเจรูเรเทียนหิกันเรทีในมัลสอมนาอาจารย์เทียนอีดีเราเท่าเรงกุลาเรทีตะกะเลกจุดเตยโลดินนั่นเองคุณผู้นั้นเราก็เลยมาเสียชีวิตกินสุรการนักทุกเตยซุ่มดองเตยคอมพานีทุกเตยกันละช่วงเจลดอนจีรนั่นเลยเทียมนั่นเตยเราคบเวลาสบายทีละผู้นั้นทุกดอนพอนี่ละจีนนั่นเลยเทียมนั่นในชูอันดังหลังครับอันบอกสิ่งดีครับเสีย
จู่วังชนกันทลายเจ็บปวดอินูเลยป้าเต้นอาหารสตักบุฟายเต้นมันคนเจ้าไอโซตล่างนี่อินเลยเลขาอินจุดท่านกิเชอุละนัวมโตลตูร์ดิลวินนังมานี่ไม่ดิลวินอินชูเตตันไม่ดิลวินเฮสิสีปวดล่างตานะอินนักอินนูพุ่นตูร์ตานยันเลขาอินเชื่อนี่ที่เชื่อุละจู่วังชนท่านเนี่ยไม่ตะกินเราจีรูเสียเลยกับเทียมตุนาเลียนอักพูจวนยังเนมเบรนิกันเทียล่ะเฮียกับปักจวนเฮียเราจะเจริญุลักษณ์ลุลารูจีรนาอัจฉริยะเฮียบิ๊กเลยฮาร์ซาชีจีรดูซีฮาร์สันนั่นเองนี่จวนสุดที่อันที่จู่อินเดียตุนเนี่ยอันนี้รุนที่เราไม่รุนที่เราไอ้ตัวก็รู้ชอบผู้เดียวแหละตัวน่ะพอควงถึงกลางวันดักตัวจีรเทย์จีรนั่นเลยลูกค้าตัวน่ะยันเอ็มเอลเอฟนิมตันสปอนเซอร์นี่ตัวดักตัวที่ชัวร์ลูกชัวร์หัวน่ะชวนกันเบียร์เฮียนกันลำบังจังไกลโดนกันเบียร์ตาตัวนี้ชุดควงถึงกลางวันตัวชวนกันเบียร์จังยันดักตัวที่อินจิเนียร์ที่ฮิลูกชัวร์ตัวทุ่งเซ็ตกันดูชุมีนี่ตัวเชื่อพอตั้งนู่เลยป้าเลยเชื่อไรเจเน่ตั้งหูอีละน้ำมังคนตั้งหูอีละเรื่องรู้ในละดูจูเวน่าเฮียนก็เงียนดูเจ้าวะก็จ่าดูปกเจ้าเสียสีขวาเล่ตลกอีละเสียสีขวาออริจินัลที่เล่ปูรู้ส่วนนั่นคือส่วนจางอาจารย์มินตีกับยาส่วนซาตะคิเกนกับการแก่พ่อตัวเนี่ยป่วยกับเทเวตีแหละตัวกูอ่ะพี่หาทางเวทไม่เกิดส่วนใครเจ้บัวหุ่มเจ้ยินเห็นเกนกันตั้งนักตอนส่วนชนพ่อเนี่ยส่วนซาตะมาตีแหละพูดจะน่ะเฮ่เสียสีกว่าเราดินชัวอันหัวพ่อจะเตียงชวนเฮลายอมบุญรดควาระเราก็เช่นกันนี้นะฮิตู้มาจากคุยเราตัวมีโจ้ตรงกันเชื่อมเราว่าติดเฮซานี่เราตัวมีโจ้ตรงอาเฮียนตรงกับตำลูกกาเชื่อมเสียงตัวนี้ตัวนักการเมืองจะดูเรียนตรงกันจู่วังชวนดูเรียนตรงกันฟังกันไปเกย์เนี่ยเมเลโพฮีราเตกันราเตชวนตรงหันได้เนี่ยไปจะตรงในหนังเดียวนี่ราจะตรงกำลังเทียมหลบดูเรียนตรงกันมังกันนี่กันเตะเตะตรงกันมันระวังจู่ว่ากันกลางในลุงอจิริงกันตรงฮีกันหลบมังไม่ไหมราตรีรำอุปเชราตรีรำอารมณ์เวลาราตรีตรงกับตรงสุดสุดบ่นไหมโอ้ข้าข้าอันนี้เวลากันตรงให้ตู้มากันจากคุยตัวนี่เลยกันนำกันกัลจะให้กันหุ่นหิมะกันเบี้ยหิมะปัจเจียนี่นะมินเป็กมินดาดานี่ที่สวยแล้วตู้มากันตรงเตะจากคุยเราตัวชวนโจกตัวกันตรงเตะหุ่มหัวกัดตัวจงทำตักเทียมชุดฉาบไว้จงเทพบทเทียมชุดฉาทราบจงเทพบทเทียมชุดฉามาราจงเทพบทเทียมมิลัตฉาลายจงเทพบทเทียมมิลัตฉามาเสกันเทียมเทวนี่คนเกี่ยมันนี่จงนี่ชุดเทียมนี่เราตัวชุดชุดไปไหนยันเหตุคุ้มสมรุปเสสีนักข่วยนะไดมอนด์จูบิลีเฮียละเราลงเห็นหน้าเฮียนอินจะว่าอินทิมเล่สมวงอินมังกุลาสมุลามาหุ่นอินมันตูเตนักตุกลามาด้วยหุ่นแฉตูเตปุ๊บอมเวชาอมพุ๊บไหมอามาเราจะนักตู้กันโหดท้าหลุดชวนอัตู้เล่ก็ Good Friday นี่เสียกันจำเหตุโดนหรือว่ามันจะเทียมมุลาเอลายาโปรแกรมมาสากันมันจบให้ชวน
คุมทารนัวบวงพวกกันละลูดหรอวะบวงอ่ะคุมทารจีไปกันว่าผู้เบลงอ่ะแต่ตัวนั้นจนหูตายอ่ะสัมภายกันเรียกลูดังอ่ะนักตู้จีงอ่ะไอ้โซ่หลังปนินโหดเท่าเลยกันตุ้มมันนี่ไว้นาให้เตียงอ่ะแค่หุ่นมันพุ่ยดูระอวบตัวตาเนี่ยมินซ้อมกันโฮมนิเซอร์ฮุยเนี่ยนะมินซ้อมมีแต่ลมเอ็มอ่ะหล่นมันเหลวที่กันถาวะโปรแกรมที่การันต์เสียมสวะเฮตะนิ้วถวยโตนะจังอิงจีบใบบุ้งที่การันต์เนี่ยถวยโตนะบุ้งที่กะนี่จานะจันเดียกันเนี่ยทุกคนจานะการันต์เรียกลูกกันนี่โปรแกรมมันดันเด็กก็อันดิบมปฏิไม่เด็ดตีเต้รูปวิกฤตียกันสิ่งที่อันเต้คุ้มสมรูปินนะได้ควงเงินพวกที่เต้ข้าพเจ้าที่น่ะตัวเล็กกว่าเต้นะอันเล่นตัวมันเชื่อเด็กพวกนี้อะโดยนั้นมีเตะให้นักกีฬาชวนกันเล่าระวังช่วงหน้าช่วงนั้นตู้เล็กฟาดเตะนั้นได้หมดจุบิลีกันล้มมีอันละร้อนเทรนโดนะอันละดูเอ็มโดนนี่ตู้บางชวนไว้นักกันหุ่นมันที่ปะเทียนมินเป้กันนี่ปะเทียนมินฝอยนะวางอาเซงเทกันนี่ดูน้ำมาเซงเทกันนี่กันโคซาตู้เตะอันองโตโลกันตานเหตุว่าให้เราทราบได้ในที่เสียอีละประเทศเนี่ยน่าลองผู้สวยจุงอินเหตุได้มนจุบิลีฮีริมตักกะผู้ตักกะมังตูรินดูสังนะกระหายเจ้ากระหล่อมไหมมาเรียนนี่ลำบากงี้กันโซมังอาโซมนุ่งง่ายลบินโซวินิลรีวิวมินในสักตัวตัวที่มาเรียกย่อยๆว่าปูบีนังเบียดปูนังเบียดเลียนะรวมถึงส่วนส่งมากเลยเสียทางเองที่มาเรียกลูกสาวบอกyou
ันน้อยขันพ่อไม่รู้สักทีกูเลยจำเลยเนี่ยมันยังไม่พอกูเนี่ยเส้นดาวกูฟังกูเลยตู้เลยป่าเดี๋ยวมันอะไรเดี๋ยวเด็กเฮ้ยเด็กก็เห็นมาตั้งอายังมีท่านคุยมันก็ตู้ชนสู้เด็กก็ตามดูเลยป่ากูเลยดาวเด็กมันใส่สิสิได้มันจะไปดีจีไปก็ดูจังอันนี้สุพินีสุพินีพรีวิวตัวกันเนี่ยไอ้เรื่องเราไม่สาธุปลาตัวเล็กครับผู้ดาริพับลิกที่ข้าอันดุพรีวิวเวสต้าพรีวิวตัวประคับเราวิ่งว่าจะฟีเลียนสวยงามปลาตัวจริงจริงเลยชูเสียงตัวมันจะเป็นเสียงใช่ไหมเอาไม่เอาจุอะไรรู้เสียที่มีหักซานที่เทนรู้ปะเนี่ยอ่ะที่อ่ะที่เดี๋ยวจะกันเรื่องอะไรเนาะเฮ้ยสวีเดนจะกันเชียร์ละกันเชียร์ไม่ตัวเองมาเชนจูมาเซเฮ้ยสวีดีสวีนิวเพนอะไรเองเองอาบอสไอตู้เตอร์รู้เต้ฟูอาตู้เราเจี๊ยบตู้เตอร์รู้เลยเฮ้ยทู้เต้เจี๊ยบตัวอันมานี่นอร์กัลตู้อันท่าเราจะนี่ก็จันเบลอบังพี่จูเจ๊เด็กอยากรู้เจ๊อันละว่าชอบนั่งเต้นกันติดสมัยตอนเนี้ยก็ดิ้นรอเฮียนเฮ้ยสุบินีสุบินีตามสัตว์นี่โดนนะมีมาส่วนของแก้วของสัตว์โดนตีน่ารู้เนี้ยอีเฮ้ยสุบินีที่เพ็กสมลูกเวลเล็กอันเนี้ยอัดตั้มเลยวันนี้อาเล็บตัวอินทิปอันนี้ไม่ที่อามาโอจูเอดิทอเรียลที่น่าเสียงเฮียนนี่คุณสมเข้าตากันก็เล่นสุบินีกันลงมังตัวสุดาส่วนสุบินีกุยตักไม่กันลงเสียมตัวช่วงช่วงข้าตาทูเจตัวทั้งตักก็วิ่งเทนี่วางคันเลยกันฮิสิเตดังลำเตจิมุโลวางคันนินหันเจตเตพักการลงไงเราจะพูดอันยังไงอีกอย่างนินคุณสมเข้าตากันลงเนสซาดาตากันลงก็ตัวซาจะพูดกันดิ้งสุ่มจอมช่วงช่วงเทียนลงว่าใส่ตาอันนี้ยังช่วงเฮสุบินีนักกินอ่ะสุบินีลงเชียร์งากลางสัตว์ก็งะอินโหลเลยงะอินโหลเชียร์งะสุดาชวนินกันเอเมเลผู้รำถนวยดูสักนะเล็กสิเบกุกระเตอินโหลบัวงะตาเฮสุบินีโอ้คุยติเสียเตเลตัวเตนักกินอินโหลเชียร์งะสุดากันวีซีพีผู้ดังโอทุกขันอามาดูสักนะเตสิเบกุกระเตพออันเสียกลางบกะชวนจะด้วยประธานสุขังลำตั้งอินริเวอร์นZambian Kuala Alanzia Boka Dursana Kuala Alanzia Ka Juan Organizing Silky Report Sepoka Juan Bok Ani Kita Juan Hei Zubili Alo Kuisi Naan Le Alo Lodin Nana Malatu Sepomiti Kang Sangte Alanzia Ngan Boka Juanin Sapa Lam Kau Hantin Chodante Le Jirna Lama Kan Suhnu Te Kan Lason Tante Bok Zia Kim Mute Ngan Boka ส่วนขลักที่ตั้งช่างไว้ตักตะกินนั่นแหละพวกก็มีตะกายเอ็นมันหาเลยอะไรส่วนเจ็บตัวห่วงละมั้งอาทิตย์ก่อนทีมเจ็บตัวห่วงละมั้งพวกชุดตะกักตักไม่หลงเจ็บพวกก็เจริญสารนะตีเจเจริญสารนะว่าที่ตกลงเจนี่ตอนช่วงตัวนั้นกันเจริญสารนะสติวิเคราะห์กันเนี่ยดีกรีกันเนี่ยชูเจ้าชุดตกตัวลงชูกันสติวิเคราะห์เฮียนเมื่อเราหน้ามันกล้าหนีนะอารมณ์เก่งเตลสีเหลาจวงซูงสติปิเกติจูเลขาเทมไม่นี่ทีมดูโตตะกินเดินเสียกับผู้กับจาวะจะมาพูดให้สกันเดียนเล็กจังชัดตะกินเดินเสียพวกก็จวงจวงเป็นนี่เฮียนจิรตูกันนี่จะปังรำเตตุเรียลมาจังเดียนอันตีดานพุ่งเอ็มตัวนั้นทีมอันตีดานชะโรก้าก็บุกอินอารมณ์เสียหลังพวกก็จวงจูเจ็บน่าลำปังอารมณ์เสียหนูวะอารมณ์ชวนนั่นเดียกันด็อกเตอร์นิยังบุย MBBS ด็อกเตอร์พันธุ์กันในสิงห์ปะขัดโซ่ MBBS มันสับเปล่าเดียงจุดกันตัวตันนุ่นอมเสียกินอมเสียนุ่นบอกว่าเฮ้ยทุเสียพี่อารมณ์คุยเรื่องพี่ตีอะทุ่มมาสังนิโดนเสียกับเอ็งลีสควอตปะขัดเสียจุดมังงะมาเลยมิโซ่ตรงเนี้ยงานที่เกิดโดนกันมิซับตรงที่ว่าเทรนนิ่งมิโซ่ซับตรงมิโซ่ตรงกันมันเลยอะซับตรงเต็มเมียเลยกินทุ่มมาสั่นสั่งนี่ช่วงก็เจ็บเท่านี้จุดจุดต่อส่วนนุ่นเจียที่ทุกคนนุ่นเจียก็ไม่ใช่แค่ช่วงกันเฟี้ยงกันเสียกันคุยกันเนี่ย
ปีเตอร์กันเนี่ยกันเชียชุดเตียงเวลชุดกันดีเดี๋ยวเราต้องเอาเสียงชวนเขาวางแรงตักอันนี้อามายเราชุดชุดเตียงรุ่นชุดอันนี้เราว่าวานรำกัลตุงอันนี้ชุดอาวานรำกัลตุงจะน่าอารมณ์ดันตัวอันลูกเจนิมตัวเช่นเขาเวลมินเตอร์อันนี้ที่อินชุดอาเขาเวลกันนุ่มชุ่มยันนุ่มมังเสียเสียรับไปหมดเสียตะกับอารมณ์เสียอันนี้ทีชวน golden jubilee สบินะกันลมุตอคุณลูกกันลมุตอบุนังดอกงายานินอารมณ์ไทยลังเนี่ยก็สีทบุยตานดูตุสามพรุ่ยตักตักเจเลอารมณ์ตัวเตะเหตุผลบางเสียขนาดดาวดิ้งก็เตะไปลองมาตีเสียเตะอารมณ์เสียลังก็ทีชวนตุลาขี้ที่ไม่เตียงโซเชียลมีเดียอภัยโมเสียอสุรวิญญาณอังงูอันเสียเตะสุดท้ายเราฟิล์มตัวเราไปมองเสียแต่พอกูต้องเสียทายันอะไรเสียพวกก็ที่เตรียมชู้เฮสบินี่เราคันหูจูนักกีฬากันเสียตัวชู้อันนี้ตานี่ชวนเคนี่ตัวไดมอนด์สบิลี่มังโก้เฮียนี่เฮ้อาสบินี่อาชินเสียนะเสียเร่งนั่นแหละก็พูดให้กันตัวตากันเสียง่ายง่ายด้วยนะฉันชู้เซนเตอร์นี่เด็กลำบากก็ชู้ก็จะตัวนักกุมสมทุ่มจินชวนกันมังโตโดนลงดีแล้วกันสวยสวยแคบระวังช่วยบางช่วงกันหมู่เทียมกันคอยเวทีเอสวินีร์กุมสมรุชินเสียนเสียดังนั้นแหละครับผู้หญิงกันหัวตาไปสาเสงทุกเรื่องง่ายเลยกันเรื่องสุดยังช่วงอินจินักคอลเวชวิตุมตายละอาชอมเบที่ยันเอสวินีร์ผู้หญิงก็พรีวิวเทียช่วงนี้ไม่เสียละก็โลเมจิสิกว่าจะรู้เสียที่มาเรียยังลำบากอีเลยผู้บินนั่งเบียดเหนื่อยนะกันสุดที่นี่มันตีดิวสักตู้ส่วนนั้นทุกันสุดเลยเมื่อตัวนักท่องเที่ยวสักตูรินผู้พลังเงินปุยอะสายโลโลโซมังโอ้ดัชวันนี้มินช่วยชิมตู้ตะเพียงชิมมาลองตู้กันสุดมาสาอีสบายอินกันตู้ช้างกุลามีเงินสิบใบกระบุกเท่านี้วันนี้ผู้โตเจ้าหันเสลกกันหัวหลอมถูกระโปหันเสยปูริ้งกับยาเฮ้ก็ตั้งที่สามกับเด็กหัวสมุทรปลีอ่ะดินอันนี้ที่กันยาเดี๋ยวก็ที่เฮ้ก็ดินทีละพบุลวะตู้ซีนักเกลือเร่กันนี่วันนี้เฮสบินีสร้างสัตว์นะวินดูสักนะกันจังเจ้าพ่อฮิโร่เฮยินกติอาลมสูกันสวยดัวจูบาคาเฮสร้างที่ฮาร์สันมาตั้มตักตังจังอินดูนักกันตุลโฟนนะเฮไลซิลโคลินจานะหัวยาเต้รำบวยไลสมรุเลปริยาชงเกลอันนี้โตเลกันมาเอาตังเดือดเล็กๆสิไปยันมุกุยมินขลโคมะมาพุทธังหงาหันมานะอาจารย์นะไล่เบียกินจะตักเตะมุกุยมินคู่โคมไล่จะโตคาริลมิข้าวมวยรวยอ่ะเห็นจานะไล่อ่ะสิไล่โลรีอ่ะมุกุยขบาร์กับเตะริลรัวเฮสวกะตุเทียงฮาร์สันตัมตะการวินนี้กันหลงเชงที่อารมณ์เฮอินกับยาวันนี้อ่ะทุเรการะกันนี่ลัลตูเลฟาเตเฮขตางินะorganizing committee นะยินดูสักนะกันตรงที่อารมณ์เฮอินกับยาอารมณ์ตูกันสวยดูอันนี้วันเลยวันนี้อ่ะสิ่งนี้ร่างสัตว์นักบุญคนบางดูนั่งอ่ะเฮ้สิ่งนี้เฮ้เฮ้ขอตั้งเจียงเตลิหุ่นช่างช่างอ่ะจูรำมีปุ๋ยเอาเชียร์ตู้เตลิทางทารชวนทารลูกอมเซลตูดเตนะร่างกายตักเล็กมุตตะกันมัน
เซลเทนตุริงเฮ้ไดมอนด์บิลลี่สบินิร์ที่ล้มตะกินกระจายเสร็จกันสบินิร์กระจายเสร็จผู้ประธานเองปุยอาสายลูกกันล้มเนี่ยผู้เชิญแมนเล่เสียสิบวันไดมอนด์บิลลี่ล้มนะorganizing committee pui pa song song te in tun ma kan ro rel tu lal ha te boi nia lo kal khe zong zong te tin kho the no ma ta ga he hun lo mon ta min han pui tu ra lo kal te se si khomi pui te pi le puนูลาเล็กลังวาลนาวปังดวนกับทักเตอินจาวาอินเซชิไดมอนด์จูบิลีพอลินชิบัยกับบุกเจ้านี่ปัตยานีหุ่นชามินเปียเฮอินหุ่นเราคุยตักไหมมันนะกันโลเทลเฮียสันโฮกับเบสเซลตุบมินโลเป้ตะวางขยันกันน้อมตักเสด็จนี่ที่กันสวยดูอันนี้เสียสิพวยอับมิงชุกขยันน่ารีเวตัวมาเซกันละกันไรหรือว่าจุนจุนฮีก็ห้อยขัดลูกกันนั่นนี่อ่ะเป้ฟังสนะวอกตู้มินเตียทุกสอยนะหุ่นมินเปตะฮีอารมณ์เอ๊ะเอ๊ะมันนี่ที่การสอยนนเลยด้วยนี่จูนหาบวยไล่จังอ่ะเสียสีความมิงฮีกระเทียดเวตกนิมาเสละตูนนู่นโลกัลเซละการเขียนนักประกาศชุกไอโซลาแค่ไล่เดียวแค่เชียงตุกตักตักเตะหันตีตีหน้าอินวีชีพีลุยตรงนี้ผู้ด่าล่ะสรคารเขาตู้เตะอ๋อผู้ด่ากล้าป่ะอ๋อสรคารเขาตู้เตะอดอร์เขียมเสียที่กันเราแค่ทีนะเสียสี่คุยฮีหมู่อินชาอมเวทีมที่มันให้กันหนูแค่ละนี่สามคันกันเวอิเล็กทริกเวไอโซอังเดือดกินชั่วชงห่วยเหล่าเนี่ยนี่ฮิการินดานชวนดานที่เล็กชันเวเวลาชวนอินหุโตโลไม่เทนี่กันเวเนี่ยนั่นเด็กอินอันนั่นเดือดเทโปกันเราเนี่ยชัวทินเสียสิวะกับเบสเซียงไอเอโรควินกับมูติท่านสอยสุกังอ่ะอินเล่โลชัตักตักอินไงอ่ะเบียดลินชัตักตักอินไงบอกอ่ะเป็นอินเตอร์นอลโรดเทโปฮีถึงกลางขั้วชวนอันไหนทับเยอะจะซีกามีอินนี่อมมังเอกะกี้อ่ะตัวอินทูระฮาร์ชันตุกลวิงอินโอมาเฮ้ไอโซละอินตัมกับไอควนอินอินเซียทาโซเดียนี่เฮียเรนทีชูอินถกริมานายอินถกนัสซานี่ที่อารมณ์ริ่งมาอารมณ์มันเอ็มันนี่นี่ชนะกันวอกตู้ย้อมตะกิ้งอัศวยังคานพอริ่งนักเจ้าหลงชวนโปรดทิ้งนะฮีพอเวลาเฮียนเอาอมเทลวันนี้ที่ข้ากันสวยหลังเทลเดี๋ยววันนี้การหุ่นเสร็จมั่งตู่อุปนังเรียนนะข้าเชียงตะกินใบบุระ
Jubilee and Long Hunter to Aaron Chiak Chokin, a Sri Langa. Near Jubilee, a rope we are. Put whom we will lie the Yakama, Mantonia, and Manapo, Minchil Fiaka. Tankata Chuan, Lim Natan, my Boka. In my dam Natante, and Hong Chi, and in Kat. Nangi Poin, Diamond Jubilee, in Hong Hi, Ao, Takzikta. In Tithiam Katiani Nakina Chuan Biel Chu Mine Tibaka Sesi Kuatange Pohian Civil Service Mite Ten Zirna Sangzoka Zirtir Tu Nitaite Ten Politics Apo Biel Tu MLA Naitaiturin In ngay to nate, in siyam kadwa, sutiram chuan, tan, in lak sao po hi, aturin katia, kan fuy ve, do chew ni. He, zubili hiyan, in kotlang tan, in lung ruwal na kale ruwal, siyam sak chew sana. Kotlang ha, In ngay ton na te, in dusak ton na te, dungruwal na te, ton maaaya na salezo rin, siyang sakcew sila, hihi, kan dusak na cew niya, isuan naktuka, ruway puine, in mangle daw na niti, kan siya ah, kalaya, ruway, itong takcew, Kanse si Tredon talawa. Kuwar takin low A ula. Min low check ula. Min takin kun impang zeldon niya sa si kuwa vul zel rose talawa. Panadun at suwan Branson MHCP Namlam Kanso mga
บ้าคุณตะกินลงไอ้เถ้าผู้เทียนแม่เลยกันวับตู้กันไม่เละเละกันเอ็กซ์โฮมมินิสเตอร์สามกับประชามติเละอันมานี่รันคอยอมตู้เอ็มเอฟซีเซนเตอร์ช่วยตู้รัวเต้กำลังช่วยตู้เต้บ้าปะกันเฉลิมตระงาตาดีชีโลเคอลเต้เละให้มีลมพุยตูระโลเคอลร่งเต้พอแล้วตรงนั้นเราก็ดังๆแหละตัวช่วงอ่ะอันอุกนาจินคนวิจิตรพอตามมีคุยแต่เนี่ยนะลองดูกระสุยอ่ะเอ็นอภิตะกินสามขัดจักรวาสมรุปาลีอ่ะกันนู่นแหละป้าเต้เลยเส้นตัวเสียนเป็นท่าค้างกันนู่นแหละก็ป้าเต้นะอันนี้หุ่นดูเบรอันนี้หุ่นอ่ะดูกระสุยเดี๋ยวกะล้อมนะเดี๋ยวประกาศจบอันนี้บอกกันนี่โอเล่พอเวลาปะเทียนที่อยู่ตู้เต็มปะเทียนชื่อเสียงแห่งคันหัวใจทรงฮิตอันมาเนี่ยเราอมแบ่ไหมตู้มาเสียงเดียวอมแบ่ไม่อันง่ายอ่ะอันริงตัดตันเกณฑ์นี้ริงตัวจวนเสียงตัวอมันดีปะเทียนเสียงมาหุ่นแหล่ตอนนี้เสียงมาหุ่นแหล่นี้เต้เสียงไอ้เงี้ยเสียงทั้งนี้เสียงตู้กันเนี่ยตู้ตัวนี้กันเรียกประเทียนกันตีอ่ะริโลตู้ตัวนั้นอารมณ์แบบไม่อันง่ายตุ้ดยังแค่ตัวนั้นเสียสีอารมณ์แบบไม่หนีเงี้ยเดี๋ยวประเทียนมันสวยนะเต้นกันการตาหลังโดนนี่เละมันสวยตู้ประเทียนนี่ดีค่ะกันทุกปีดีค่ะเอ็งติดกูมาเงี้ยเฮ้ยสิคุยรู้เปล่านะเอ็งที่คุ้มกันเงี้ยกันนู่นเลยกันป้าที่หีบาร์มาตั้งอ่ะมิโซรามานุ่นเป็นลูกคุ้มสามขัดตะปัวสมมีปริยตะกันไงท่าตัวหินบาร์มาสวงซาตั้งหินกันนู่นเลยกันป้าเต้อินสมมีปลีอันมิขิงจงตวนมิขิงซาสมงาเรียลเจ็ดจูสวงซามาตรงนี้เฮ้ตามิโซรมานันรู้ตานี่ที่ชวนมิโซรมานรู้พวกขานตัวนางไล่ชวนสวงซาจังอ่ะลุงดูบันดูลมุนมุนนี้นี่ขัดเจโป้ยนี่ขัดบันภาคเล็กนี่ไลน์นี่นี่อันกะละมิโซรมานันช่างตะบังฟังหานี่เห็นตรงกลางหัวลุงดูปะอมหุนอันขวานี่ตู้อินสมนีปลีนี่อินอันมีขิงอจตัวอินมีขิงจ่าสมงาเวลันนี่อ่ะกลุ่มสามขัดกัวสมนีเลยปารีก็ตั้งตูนฮีกลุ่มสมกัวเลยปารีอเลียกาข้าหุ่นลายอ่ะช่างตากันปีปูเตกันนู่เลยป้าเตไอ้ขวเลยทีมินดินสักตู้เตโวยเนียนเฮ้หัวตูรำลงนี่ตู้กันไงตัวข้าไปหมดเลยไหมติดตัวอินลุงดูป้าตัวกลุ่มทุ่มทุ่มอันเจ๋งอ่ะลุงดูปะกลุ่มทุ่มอันเจ๋งหัวจวนสามขันสะกัวสมทุ่มปัญญาลุงดูปะตังเองเกลกาอันเป็นเลยอ่ะอันเป็นเทียนี่ทุกท่านก็กันดูและกันป้าเทอันเป็นกัวอันเป็นกัวเรศตะกินสามขันสะกัวสมทุ่มปัญญาลุงดูอัตราเกลกาอันเป็นค่ะสามขันสะกัวสมทุ่มปังอ่ะเกลกาตังอินผู้สร้างกุลาลารำทรงอ่ะเลเซนโดวาอันนั้นตลุดตาอันนี้สังขตะความสมทุ่มปังอาตวนกุชางกุลารามาอันนั้นตลุดตาคุมสมปัสสริเจเลเซนโดวากันดูเลป้าเตกันปีปูเตอันโลเตนุอินสังขตะความสมงาเลปันิคุมาเดงลายาบุญหายเกียอันเป็นทะเลตาอีตัวนี้เดงลายาขันคุมสมกลุ่มตั้มมันมันตัวงั้นวะกลุ่มสามขัดตะโกสมงาเลยปัทุมะเวงไล่อันเป็นท่าเลนูขานเวงไล่กันยินอมเรลวินฟีลพออมหรือวะเอเลบาร์ตุนนาโกตังเกฟีลชาเตียนดัวตุยเฮียงนารดกเตอันดัวตุเตียงตัวนข้างหุ่นขันตังว้าฟุตบอลเสียงตักไปขานเฮไล่เวงไล่เกมนี่เด้ละกันนี่ตูละกันที่คนปันนี่อันปันเทียนนี่อลางินทูนันหานถกะลายอันเคละยิงอันเคละตุเตียงทวน
ถ้าตกบกสีอินเสียงง่ายไปโมเอเนี่ยตัวเตียงตัวอันออกมาคัดเยาอนุมทิ้งระหว่างข้างขดล่างเพื่อตู้เจริญนู่นเลยป้าเจริญหลักพันเอ๋การนมได้ยิบลงวันนี้ฟีร์ชากันตัวอินเสียงกันง่ายไปโมเสียเสียคนเจริญละฟีร์กันในช้างอ่ะตุยกันเฮียนหายบกมาตัววางตัวเอกอินสันตะปงอ่ะโทมาลาตุ่มตาปนตาเสียละเฮลัยเป็นไรกันไม้ตัวอัศโรคำอาตีนกันเล่าปานเฮน่ะอันดีละจิตตัวสามขัดตัวสมรุปเปลี่ยตัวฟีลอะไรเอียงตุ่มตาเต้ข้างตุ้ยตุ่มตาเต้ข้างอังระวังโน่บางข้างกันปีและปูกันด้วยปาดจ้ะค่ะเสียอันเป็นฐานนี่โมตัวสามขัดตัวสมรุปเปลี่ยกันละตัวนี้คุ้มสมรุปนะได้มงดูบิลีกันมังเมกกันมังเมกกันมังเมกตัวอันตาอันนี้ที่ตัวคนเก่าเสียละตัวนัดนุลาตังวาสลายรถแค่พะโล่ตั้มตะขานิ่งสามขัดตะขัวสมรุปเลยปารีกะมิโซรัมบวยเก่าเบสเสียละบางินบุ้งซุ่มะช่วยข้อมกันเนี่ยบุ้งซุ่มบุ้งซุ่มะคนกันเป็นขัดตาเมกกันนี่กันนี่เดี๋ยวเราจะหาเลยนะเอามาสามขันตะโกสมรุปเรศกำเป็นบุ้งจวนมินข้อมหาคานเสียเห็นรางไปอินอินทุ่มรีเวลบ้ากันดิ้งลงดีอินเรียกอันเนี้ยกันเรียกอินโพดีอินเขาดีอินเขาอันเนี้ยเวลาไอ้พวกเขียวมุนตาหงายตัวนี้กันเทพพระพิฆาตข้างครับทีตัวนี้บุ้งจวนกันเกณฑ์ผ่าครับบุ้งจวนเอาปอกควันเรียกกันน้องจวงหรือเปล่าสามขันตะโกสมรุปเรศตาข้อสอยข้อวางอากันเป็นขาค่ะสามขัดจักรวสมสเรียคุณนิโอดกันออกมาอาเช่นสมสเรียคุณมาเฮตาบอกพอยน์อันหอสูเลยอ่ะอันนั้นนงเดือดขัดตู้สมสเรียประคัดกลุ่มเวล่ะอันนั้นตัวนี้เตียงตัวนี้อามาลงร่องอ่ะพอมาเอ็งเอ็งกันล้านจงจงขัดที่ชวนอบเป็กอันนี้ต้นหัวบุ้งจงจักรกันหอสูสามขัดจักรวสมสเรียคุณมาทำยินเสียสิบุรุษันทำเลยนี่ทุกท่านก็เห็นแต่ขึ้นไหมอุล่ะมีที่จะกันง่ายชาวต่างท่านอินเลโหลเลยแห้งกันพุทธศักดิ์เรียกขึ้นที่มากันมาส่วนอันนี้ข้าราชการอินแต่ไหมอ๋อเนี่ยทุกเตียงส่วนกันนู่นเลยป้าเจนบุ้งจวงปออมเรย์มันแบบนี้บ่อกินอมหุ่นเหมือนขวดปุ้ยเลยอ่ะเตียงส่วนตัวนี้มินช่วยเชงอ่ะข้าหุ่นลายอ่ะกันพุทธลางช่วยตู้กันวีซีเต้กูชนะกันช่วยตู้กันอุบาเต้กันมีมาสาเต้วัยนี้เห็นบุตรน้ำโลหิตลุงอะไรนะมิตรชายน้ำหัวเรื่องรวยนะเฮ้ยกันนี่ตู้ตู้ตัวช่างสาเต้กันเชื่อไปหมดเอ็มไม่นี่ตู้วางตัวกันนู่นเลยกันป้าเต้ฮีเสียสีเขาทราบตู้เต้เสียสีเขาดีตู้เต้อันโลว่าสิ่งเอ็มก็สิเอ็งวางเงินหมดทั้งสาเต้ทลายหัวยังไงตัวงูมาน่ะส่วนโมตูมาเต็มดูโลดกันตีเสียเฮียนลุงตำเอ็มเอ็มแม่ตูนเท่งไปแล้วตำข้างลุงข้างไงนักกันเชียดโลกันดูเล็มโลลุงอันนี้ตูน่ะต้องพูดตัวละตำไหมคอยสาดกันไปดูตูน่ะเฮียนไปตำตะกี้ตีวิลุงลาน้ำเจกันยินโตให้ดีกันมั่งโตหรือวะทิ้งกันมั่งโตโลตัวตัวตัวแห้งลุงรงรงฮีกันนู่นเลยป้าจะมินเทิดโถอันนี้อ่ะตัวว่าก็สุมาจังเล็กตัวตัวไหนลุงให้กันอยู่สุกตัวบุญดาจังได้ป่วยคงรังคงดังได้ป่วยลุงอ่ะใช้สีเงินตัวอันตัวลูกตัวนี้ตัวว่าตัวกันสุนนะขัดตักอันนี้บางเงินให้ฮีกันวันเลยนะกันปีแหละผู้กันนู่นแหละป่าไปนะเพราะแหละที่มันสานะอันเอ็มแม่ประคัดอันนี้อันโดนแหล่ทวนนี่จะข้างไหนชาติต่างบุกคางมิโซรามะเขาครั้งทั้งอันนี้ละตีเหียงหาโหลพัวอันตำรุดตกตีกันเกมตีหวังหันสนตกอันตำเอ็มอ่ะเกนี่ตู้ตีหวังหันสนกันตกเส้นตกหรอกันแค่เดินตรงๆอ่ะสี่เด็กันเดียวตีกันเหียงหนาละมิโซรำพัวตรงๆอ่ะเหียงตีอ่ะอินโตเดลพัวกันนี่เดนี่ตู้วางชวนตีอ่ะเหียงชาวไปสารพินปะเชียงดาระตีอ่ะเหียงกันลุงไงรุดตกหรอกนี่อาปฐุมนาตัวพอเวลมาโซนะจุ่มเลยไปเอเลบาลตัวนักปงอ่ะเฮ้ยโซทีเต็นเตียเองเงี้ยหมดห้างไว้เท่าเดียวโลจิงโดนบนนี้แล้ว
มีสิ่งตันตันตุลตุลาอินกันตันตุลตุลารำมาเตเรวะรำตันตักเดียกเราเป็นอมตกตุติรัวตัวนกันวานเนี่ยแม่ปะขัดตุเกี่ยวกับมาเลยเล็ดทัวนี่ให้ฮีตูน่าทั้งท่าเราเนี่ยกันเขิดทัวกันต่อสวนนี่เรากันขั้วเลยตุซาตู้เจกันนู่เลยป้ากันหิมะซาเตนะอันโลฟินวามะอันตู้เลยฟาเตนะกันทั่วไม่ตัวส่วนตัวนายันอันนี้ก็ตุลังตะกินกันละอัลลัมเนี่ยป้านักกินาต้องเข้าไปอาชังอ่ะมิโซรันท้องเที่ยวปินซุ่มซุ่มจังเที่ยวไทยเต้กันละเตียงอ่ะเที่ยวไอ้ปงฉากันเองอ่ะตัวอย่างตัวนี้มิโซรันมากันซ้อนเนี่ยอ่ะก็ตัวอย่างเจ้าตัวนี้กันนู่เลยป้ากันปีเลยพูดเตนะขั้วเลยที่มิซาสกายันเฮาสักนั่นแหละมาสอนตัวปงตั้มตักเอาไงนี่ตัวบางตัวแห้งฮีกันบนนุนนะตัวน้าตัวเลยฟาดเองกันบนนุนอภัยโมเอ็ดเอมากันปีเลยพูดกันนู่เลยป้าเตนะขั้วมิซาสกายันบอร์โอตักินกันตัวเรียบว่าขั้วเลยคุยอินเรนขั้วขดล่างอินเรนขดล่างลุงรัวขดล่างมาถึงลุงเนี่ยนะเฮ้ยพ่อเลยที่กันกับคุยชวนเฮ้ยไออะไรเฮ้ยมุจักมากันสอนเราเตี้ยที่อลังจังไม่กันนี่กันเนี่ยไม่ได้เราต้องการเสียงท่านินมานาทัวรินมาติกพาสสุยลูกโคลุพาสโคบุ้งตัวจักกันหัวสูบีกับตัวนี้โคลุพาสโคกันมั่งเลยเนี่ยดูนะกันจิ้นที่รันจิ้นที่ตู้เฟนซอนไรมารีจิ้นที่เฟนซอนอุปการเทวอุปสมบัติเทวฮีจิ้นที่ตู้มาสะโพนนี่อ่ะโพลุโคมาสะโพนนี่ข้ามุ่งแรกตัวนี้พอลุกโชว์มาใส่เต็มผมไหมมาที่ตัวกระดงโดข้ามาจังหันสุดขานตัวไหนอีสีคุยเบียตัวนี้เลยขัดเข็มต่ำนักคุยกันจะโชว์เบียตาฮีอามากันยากุ้งสามขัดตะกัวเลยงอรอดเจ๊เจ๊จะเห็นหรือว่าไฮสคูลไพรเวทปริมชนกันเลยสามขัดกุ้งสามขัดเลยตะกัวเลยสมสามขัดตะกัวปันเฮียนี่อ่ะปริมชนกันเลยค่ะขนาดนั้นสุดเต่าละมากันโซนนี่ตัวนายันเอ็งลิสเบียมิสคุณปัจจัยกันเนี่ยตัวเด็กตัวนั้นก็เดี๋ยวละแห่งการสุขภาพจิตสุขีตัวนักพ่อสุขภาพตั้มตัดเลี้ยงตัวเกี่ยวกับเกี่ยมังไอ้พวกก็เห็นลงตั้งตัวเนี่ยมาติดสุขีตัวเด็กตัวพากันโซนนี่ตัวบางตัวมีเทียมมีเต้นฟ้าผมเฮ่พ่อเลยที่ไม่หนีลูกินเฮ่อีสิบปีเดียร์กันเตะจูรามาตันเตะอันสังขารตัวหินกันอีกเช่นตัวเรียนรู้กันเลยพอไปมองพบไม่กี่ข้าก็สวยดัวตัวนั้นอัตโนมัติตัวนี้นุลาจังว่าทลายรัวเต็นตัวนักกันขั้วเลยตุยฮีอินลุงรัวนะอินคุ้มขันนั่นเองกันดูเลยกันป้าเต็นะขั้วมินเสกโคสักฮีโคชังดวงตะกะโลดิเทนานาโซนักปงอ่ะใจมากนะเต้เนยินยิ่งนักปงอ่ะใจมากนะเต้นเต้นเนยินซาขั้วนาเต้บริษัทละมาเต้อินปงอ่ะโปมีเต้ดงทรงเทียมะอินดงทรงเทียมะอินลุงรัวตันนะกันมาบ่ทุกอย่างตู่ตัวนี้พากันลาก็เรียนรู้กันกุศลที่อภัยว่ากันกัลโตสินาตัวนั้นอาเซียกันน้ำพุ่งไหมอเมริกาตู่กันกันละเดือดตู่รักโก้โกลเอ็งเดือดตู่ริงกันทลายรัวเต้อดีตตะกินกันเจรลายรัวเต้อินเลขาเจรได้ฮีเจรนั้นเสียไม่เหมือนเดิมโอมเจรินตะการนั้นเป็นตัวฮีตันตุยินกันเหนื่อยนั่นเองตู่นายเฮียนอันหิงาอาวิชีพีโรยตัวเต็มจริงอ่ะโป้เฮ้ยดำอันเต็มตัวเฮ้ยไหมกี่หีกุมสามดีเลยปัจจุบันธรรมสารหีปารุกิชีพีกันเนี่ยตัวนายเฮงก็กุมหีกุมสมรุกเลยปัจจุบันอันนี้ตัวตัวบางตัวเกี่ยวป่าวิชีพีโรยตัวจริงอ่ะผู้สอนผู้รามาอันนี้อันนี้เราตัวดำก็ต้องต่อลุงนี่ก็เสียก็เตียงตัวเนี่ยกันเอาปากลมเฮ้ยนี่ตัวบางตัวเว้นเยออินดูสักตะก้าการันตุสุยเตะการไงท่าตากเตะมังจังไกลละนักกินาตัวนั้นมีเสียร์มีอุปาบิมัสสัตย์กันมีส่งเสริมโดนนะกันขั้วเล็กนี้อัตชัตตะกาเราทันโดนไปนั้นวันนี้เห็นดูบิลีทุตตาอามินล้อมตะกินนะทุตตากันสวยๆนี่ทุตลอดไหมคงมูสักคำว่า
ันบานทันตูปากโดยนักการเทนันคงเสียหลุมบุญโลกเทพรมคงบูสันปากยานในยิ่งให้ลูกเทหงในสันปากยานเออมาเสียงอาเทคงควานคงI'm not afraid to die.
กันหังโสดไทยเจ้าอารมณ์มพบไหมกันควรเรียนมีนวดตู้เต้ไดมอนด์จูบิลีมีนเพรสเซนท่านนักเลงอ่ะฉันก็มาท่านนั้นดีแบบนั้นอะไรเงี้ยชื่ออะไรบริษัทบอกจริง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 คือที่การทำดานะปัจจัยสำคัญนี่ยะปัจจัยสำคัญที่ฮะนายหนุ่มส่งชวนคนลายสันกันเตียกภาษาชาสอยมวยพูดเตอันสอยมวยชิ้นนับปวนอันสิ้นเตี้ยชิ้นอันนี้โอเลตุระชวนน้ำลามโวยมิชังในการโซมังอ่ะมีปุ๋ยเตโฮตักลวิลารีเฟรชเมนต์ตุยตักการรีเฟรชเมนต์ซับคอมมิตี้ละมีการบวชเสียรีเฟรชเมนต์ทวนตักหินกันเอ็นกันอินโดนั่นนี่เลตูนะแต่งทำลามไว้ไปชังตีหลุดโซมของเล
พลทุนาชัวกันบาลมาคาตาโอลปายโนสงกระทูกันในกิมซุอาลักคริสเตียนขบวนดับเบิลสังอาสงอาปฐมนาดิ้งินกันสาอังอาเฮลฮากันสักโตเทพุนาเพสเปเตเรียนกงสัตุปาอุปนังเสียนกามันกันบาลนะจงใจนาเอ็นมินทรินโดนเนียคริสต์ศาสนาในลอนดอน